안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 오늘은 어떤 코골이 치료가 가장 효과적인지 궁금해 하시는 분들을 위해 자세히 설명드리겠습니다. 우선 중요한 건 단순히 코골이만 있는 경우인지 아니면 코골이와 수면무호흡증이 함께 있는 경우인지에 따라 치료법이 달라진다는 점입니다. 실제로 많은 분들이 코를 곤다 고만 생각하시지만 진료를 보다 보면 코골이와 무호흡이 함께 있는 경우가 대부분입니다. 이럴 땐 정확한 진단이 필요하고 그 진단을 위한 가장 핵심적인 검사가 바로 수면다운 검사입니다. 수면다운 검사는 병원에 하룻밤 입원해서 심박수, 산소 포화도, 호흡, 뇌파, 근육 움직임 등 다양한 지표를 측정하는 검사로 코골이와 무호흡의 정도, 수면의 질까지 종합적으로 확인할 수 있습니다. 이 검사를 통해 무호흡이 얼마나 자주 나타나는지, 수면 중 호흡 정지가 얼마나 심각한지 파악한 뒤 그에 맞는 치료가 결정되는데요. 대부분의 경우 가장 효과적인 치료법으로는 양압기 치료를 추천드릴 수 있습니다. 양압기 치료는 말 그대로 공기 압력을 일정하게 주입해서 수면 중 기도가 좁아지거나 막히지 않도록 도와주는 장치입니다. 코를 통해 공기를 불어넣어 주기 때문에 혀가 뒤로 처지면서 기도를 막는 것을 방지하고 그 결과 코골이와 무호흡이 현저하게 줄어들게 됩니다. 이 치료는 약물이나 수술에 비해 비침습적이고 무엇보다도 효과가 빠르고 지속성이 높다는 장점이 있습니다. 다만 양압기 치료가 모든 사람에게 적용되는 것은 아니기 때문에 정확한 진단과 상담이 선행돼야 합니다. 따라서 본인의 코골이가 단순한 문제가 아닌지, 그리고 양압기 치료가 정말 필요한 상황인지 확인해 보기 위해서는 가까운 수면 클리닉에 방문하셔서 진료와 수면다운 검사를 받아보시는 걸 추천드립니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.